층간소음 문제를 기발한 방법으로 1분 만에 해결한 남자. 이사 온 지 2달이 지났는데 윗집 배가 정말 문제가 심했음. 밤낮 가리지 않고 뛰어다녀서 그 소리가 전투기처럼 들릴 정도로 정신이 멍해지더라. 어느 정도의 층간소음은 참을 수 있었지만 더 이상의 소음은 진짜 한계였다. 그래서 응징을 결심했는데 인터넷에서 또라이 코스프레라는 방법을 보게 됐는데, 즉 위층에 올라가서 애를 1분간 쳐다보고 아무 말 없이 내려오라는 거였음. 내가 수염도 며칠 동안 기르고 해서 옷도 허름한 걸로 챙겨 입고 저녁 9시에 실행에 옮겼음. 띵동! 문을 열자 애 엄마가 나왔고 나는 아무 말 없이 쳐다보다가 아랫집 사는데요. 라고만 말했음. 애 엄마는 그런데요? 라고 짜증을 냈고 나는 애가 좀 시끄럽네요. 라고 했음. 애 엄마가 자꾸 화를 내길래 그 뒤로 나는 애 엄마 뒤에 있는 애를 1분간 멍하게 쳐다봤음. 애 엄마가 뭔가 이상한 느낌을 받았는지 점점 말이 부드러워지더라. 결국 애가 좀 시끄럽죠? 눈치를 보며 인정하고 사과하더라. 마무리로 애 엄마 뒤에 있는 아이한테 아, 너구나? 무표정으로 미소 지으며 애를 한번 더 쳐다본 뒤 집으로 돌아감. 그 후 윗집 배가 뛰는 소리를 더 이상 듣지 못했고 확실히 소음 주기가 줄어든 게 느껴지더라. 드디어 소음에서 해방돼서 너무 행복하다.